హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ బాను రెసిపీ సిరీస్. వీడియోలో ఒక ట్రెడిషనల్ స్వీట్ రెసిపీ అరిసెల్ని ఇంట్లోనే ఈజీగా అండ్ పర్ఫెక్ట్గా ఎలా చేసుకోవాలో చూపిస్తున్నా. ఫస్ట్ టైం చేస్తున్న వాళ్ళైనా సరే ఈ వీడియోని చూసి లాస్ట్ వరకు నేను చెప్పే టిప్స్ని ఫాలో చేస్తే మీకు కూడా పర్ఫెక్ట్గా వచ్చేస్తాయి. సో పర్ఫెక్ట్ అరిసె అంటే లోపల సాఫ్ట్గా బయట క్రిస్పీగా చాలా చాలా టేస్టీగా ఉండాలి. సో ఈ వీడియోలో నేను అలానే చూపిస్తున్నా. సో ఇక లేట్ చేయకుండా ఎంతో టేస్టీగా అండ్ పర్ఫెక్ట్గా ఈ అరిసె రెసిపీని ఇంట్లోనే ఈజీగా ఎలా చేసుకోవాలో చూసేద్దాం. సో ముందుగా ఒక బౌల్లోకి 1 kg రేషన్ బియ్యం తీసుకోవాలి. సో అరిసెలకి ఎప్పుడు కూడా సోనా మసూరి కన్నా రేషన్ బియ్యంతోనే చాలా టేస్టీగా వస్తాయి. ఇలా తీసుకుని ఈ బియ్యంని ఒకసారి బాగా వాష్ చేసుకున్న తర్వాత ఇందులోకి కొన్ని వాటర్ వేసి ఓవర్ నైట్ అంతా లేదా ఒక 12 to 14 hours పాటైనా ఈ బియ్యంని నానపెట్టుకోవాలి. ఇలా 12 to 14 hours పాటు నానపెట్టుకున్న తర్వాత ఈ బియ్యంలో ఉన్న వాటర్ని మొత్తం డ్రైన్ చేసేసుకోవాలి. ఇలా డ్రైన్ చేసుకున్న తర్వాత కూడా ఈ బియ్యంని ఒక 1/2 hour పాటు అలానే ఉంచేసేయాలి. ఇలా ఉంచడం వల్ల ఇందులో ఉన్న వాటర్ మొత్తం కంప్లీట్గా ఫిల్టర్ అయిపోతాయి. ఇలా ఫిల్టర్ అయిపోయిన తర్వాత ఈ తడి బియ్యంని మిక్సీ జార్కైనా లేక పిండి మిల్లికైనా వేసి మెత్తని పౌడర్లా ప్రిపేర్ చేసుకోవాలి. సో ఇక్కడ మనం తడి బియ్యంతో పౌడర్ని ప్రిపేర్ చేస్తున్నాం కాబట్టి ఖచ్చితంగా పలుకు అనేది ఉంటుంది. సో ఇక్కడ మిక్సీ జార్కి వేసినా లేక పిండి మిల్లికి వేసిన పౌడర్ని ఖచ్చితంగా జల్లించిన తర్వాతే అరిసెలకి యూజ్ చేసుకోవాలి. సో ఇలా పిండిని మొత్తం జల్లించుకున్న తర్వాత వీడియోలు చూపిస్తున్నట్టు ఇలా సాఫ్ట్ పిండిని ప్రిపేర్ చేసుకుని పక్కన ఉంచుకోవాలి. తర్వాత 1 kg బియ్యంకి 1 kg బెల్లం తీసుకోవాలి. ఇలా 2 ఈక్వల్ రేషియోలో తీసుకోవడం వల్ల అరిసెల స్వీట్నెస్ పర్ఫెక్ట్గా సరిపోతుంది. ఒకవేళ మీ స్వీట్నెస్ కాస్త తక్కువ తినే వాళ్ళైతే 1 kg బియ్యంకి 800 grams బెల్లంని తీసుకోండి. అంతకన్నా తక్కువ తీసుకున్న స్వీట్నెస్ సరిపోదు. ఇప్పుడు స్టవ్ మీద ఒక వెజల్ని పెట్టుకుని అందులోకి సన్నగా దంచి పెట్టుకున్న బెల్లంని వేసుకోవాలి. ఇలా బెల్లం వేసుకున్న తర్వాత ఒక 20 ml వరకు వాటర్, అంటే ఒక చిన్న గ్లాస్ అంత వాటర్ని వేసుకుని మీడియం ఫ్లేమ్లో మాత్రమే బెల్లం కంప్లీట్గా మెల్ట్ అయ్యే వరకు కుక్ చేసుకోవాలి. ఇలా బెల్లం కంప్లీట్గా మెల్ట్ అయిన తర్వాత ఈ బెల్లం సిరప్ని ఒకసారి ఫిల్టర్ చేసుకోవాలి. ఇలా ఫిల్టర్ చేసుకున్న తర్వాత ఈ బెల్లం సిరప్ని తిరిగి అదే వెజిల్లోకి వేసి మీడియం ఫ్లేమ్లో మాత్రమే ఉండపాకం వచ్చే వరకు బాయిల్ చేసుకోవాలి. ఫస్ట్ ఒక 2 minutes పాటు మీడియం ఫ్లేమ్లో మాత్రమే బాయిల్ చేసుకోండి. ఇలా 2 minutes పాటు మీడియం ఫ్లేమ్లో మాత్రమే బాయిల్ చేసుకున్న తర్వాత ఎవ్రీ 1/2 minute మీరు ఉండపాకం వచ్చిందా లేదా అని చెక్ చేసుకోవాలి. పాకం మరీ చిక్కగా అయిపోయినా మీ అరిసెలు అనేవి గట్టిగా వచ్చేస్తాయి. అలానే ఉండపాకం రాకముందే మీరు పిండి వేసి కలిపేసిన ఆయిల్లో ఫ్రై చేసేటప్పుడు అరిసెలు అన్నీ విరిగిపోతాయి. సో ఇలా ఎవ్రీ 1/2 minute ఉండపాకం వచ్చిందా లేదా అని చెక్ చేస్తూ ఉండాలి. సో దీనికోసం ఒక చిన్న బౌల్లోకి కొన్ని వాటర్ని తీసుకుని అందులోకి కొద్దిగా పాకం వేసి ఇలా ఫింగర్స్తో తీసినప్పుడు మనకు ఉండలాగా ఫామ్ అవ్వాలి. యాక్చువల్గా ఇక్కడ ఉండలాగా ఫామ్ అయినట్టు కనిపిస్తుంది, కానీ ఫింగర్స్తో ఇలా ప్రెస్ చేసినప్పుడు ఇంకా ఈ పాకం అనేది సాగుతుంది, అంటే మనకి ఇంకా ఉండ పాకం రానట్టు. ఇప్పుడు ఇంకొక 1/2 minute పాటు మీడియం ఫ్లేమ్లో మాత్రమే కుక్ చేసుకోవాలి. ఇలా 1/2 minute పాటు మీడియం ఫ్లేమ్లో కుక్ చేసుకున్న తర్వాత ఇంకొకసారి చెక్ చేసుకోవాలి. ఇలా ఫింగర్స్తో ప్రెస్ చేసేటప్పుడు మనం ఏ షేప్లోకి అయితే ప్రెస్ చేస్తామో ఆ షేప్లోకి టర్న్ అవ్వాలన్నమాట, సేమ్ జెల్లీ లాగా. ఇలా టర్న్ అవుతూనే మనకు పర్ఫెక్ట్గా ఉండపాకం వచ్చినట్టు. వెంటనే స్టవ్ ఆఫ్ చేసి ఇందులోకి 2 tablespoon వరకు నెయ్యి, 1/2 cup తెల్ల నువ్వులు, అలానే మనం ఆల్రెడీ ప్రిపేర్ చేసి పెట్టుకున్న తడి బియ్యం పిండిని కూడా వేస్తూ బాగా మిక్స్ చేసుకోవాలి. సో ఈ ప్రాసెస్ అంతా చాలా స్పీడ్గా చేసేసుకోవాలి, లేదంటే 1 second చాలు పాకం చేంజ్ అవ్వడానికి. సో దానికోసమే అరిసెలకి పాకం పట్టేటప్పుడు ఖచ్చితంగా ఇంకొకరు సహాయం ఉండాలి. ఒకరు పిండి వేస్తుంటే ఇంకొకరు పిండి ఉండలు కట్టకుండా కంటిన్యూస్గా కలుపుతూనే ఉండాలి. అలానే 1 kg బెల్లంకి 1 kg బియ్యం పిండి సరిపోతుంది, కానీ ఎప్పుడూ కూడా మనం తీసుకునే క్వాంటిటీ కన్నా ఒక 250 grams వరకు బియ్యం పిండి ఎక్స్ట్రాగా ఉంచుకోవాలి. ఒక్కొక్కసారి బెల్లం పాక అనేది కాస్త జారుగా అనిపించవచ్చు, అలాంటప్పుడు బియ్యం పిండి కాస్త ఎక్స్ట్రాగా పడుతుంది. సో ఇలా బియ్యం పిండి వేసి కనీసం ఒక 4 to 5 minutes పాటైనా బాగా కలుపుకోవాలి. ఇలా బాగా కలుపుకున్న తర్వాత ఇక్కడ చూపిస్తున్నట్టు ఈ కన్సిస్టెన్సీ వచ్చేలా, అంటే చేతితో ముద్ద చేస్తే కాస్త ముద్దలా ఫామ్ అయ్యేలా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత ఒక పాలిథిన్ కవర్ తీసుకుని దానికి కాస్త నెయ్యిని అప్లై చేసుకోవాలి. ఇలా నెయ్యిని అప్లై చేసుకున్న తర్వాత ఒక చిన్న నిమ్మ సైజ్ అంత పిండి ముద్దను తీసుకుని చేతితోనే కాస్త ఎడల్పుగా, అంటే మరీ పలుచగా కాకుండా కాస్త మందంగా ఒత్తుకోవాలి. సో ఇలా వీడియోలో చూపిస్తున్నట్టు చేతితోనే ఇలా వెడల్పుగా ప్రెస్ చేసుకున్న తర్వాత ఇప్పుడు స్టవ్ మీద ఒక కడాయి పెట్టుకుని అందులోకి డీప్ ఫ్రైకి సరిపడా ఆయిల్ని వేసుకోవాలి. ఆయిల్ బాగా హీట్ అయిన తర్వాత మాత్రమే ఇందులోకి ఒక్కొక్కటిగా అరిసెని వేసుకుని మీడియం ఫ్లేమ్లో మాత్రమే గోల్డెన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. సో ఇలా అరిసె ఆయిల్లో వేస్తూనే సేమ్ పూరి పొంగినట్టు పొంగాలి, అప్పుడే మనకు పాకం పర్ఫెక్ట్గా కుదిరిందని అర్థం. అలానే అరిసెలు కూడా పర్ఫెక్ట్గా వస్తాయి. సో ఇక్కడ చూసినట్టయితే మనకు అరిసెలు సేమ్ పూరిలా పొంగాయి కదా. సో ఇలా మీడియం ఫ్లేమ్లో మాత్రమే గోల్డెన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇలా గోల్డెన్ కలర్ వస్తూనే ఒక చిల్లులు గిన్నెలోకి తీసుకుని ఎక్స్ట్రా ఆయిల్ మొత్తం ఒక బాక్స్తో ప్రెస్ చేసేయాలి. సో ఇక్కడ అందరికీ కంఫర్ట్గా ఉండడానికి నేను ఈ ప్రాసెస్లో చూపిస్తున్నా. ఇలా వేసి ఒక బాక్స్తో ఇలా ప్రెస్ చేసేస్తే మనకు ఎక్స్ట్రా ఆయిల్ అంతా కింద ప్లేట్లోకి వచ్చేస్తుంది.
సో చూసారు కదా ఎంత పర్ఫెక్ట్గా ఈ అరిసె వచ్చిందో. సేమ్ ఇదే విధంగా మిగతా అరిసెలను కూడా వేసి మీడియం ఫ్లేమ్లో మాత్రమే గోల్డెన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. మీరు హై ఫ్లేమ్లో ఫ్రై చేసేస్తే త్వరగా గోల్డెన్ కలర్ వచ్చేసి లోపల బియ్యం పిండి అనేది పచ్చిగా అలానే ఉండిపోతుంది. సో ఇలా మీడియం ఫ్లేమ్లో మాత్రమే ఫ్రై చేసుకోవడం వల్ల అరిసె లోపల వరకు ఫ్రై అయ్యి లోపల సాఫ్ట్గా పైన క్రిస్పీగా చాలా టేస్టీగా వస్తాయి. సో ఇక్కడ కూడా చూసినట్టయితే ఇవి కూడా సేమ్ పూరీలా పొంగాయి కదా. సో మనకు పర్ఫెక్ట్గా పాకం అనేది కుదిరింది. సో ఇలా మీడియం ఫ్లేమ్లో మాత్రమే గోల్డెన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకున్న తర్వాత మీకు కావాలనుకుంటే ఇలా డైరెక్ట్గా ఆయిల్లో అయినా ఇలా బాక్స్ పెట్టేసి ఎక్స్ట్రా ఆయిల్ని ప్రెస్ చేసేసుకోవచ్చు. సో ఇలా ప్రెస్ చేసుకున్న తర్వాత వీటిని కాసేపు గాలి కారనివ్వండి. సో చూసారు కదా అరిసెల్ని పర్ఫెక్ట్గా ఎలా చేసుకోవాలో. సో నేను చెప్పే టిప్స్ని ఫాలో చేయండి, మీకు కూడా ఖచ్చితంగా పర్ఫెక్ట్గా వస్తాయి. సో ఈ వీడియో మీకు నచ్చినట్టయితే ఈ వీడియోని లైక్ చేసి మరిన్ని టేస్టీ అండ్ హెల్తీ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ కూడా హిట్ చేయండి. సో నేను పోస్ట్ చేసే ప్రతి వీడియోకి మీకు నోటిఫికేషన్ వస్తుంది. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.